텔레비도 볼 수 있고 그런 게 좋더라고요. 아, 그러셨어요? 보청기 일주일 동안 사용해 보시니까 어떠셨어요? 텔레비도 볼 수 있고 그런 게 좋더라고요. 아, 그러셨어요? 사람은 그렇게 한다고 못 오게 살게 고치고 연습 같은 것도 안 봐보래요. 텔레비 글씨 나오는 것 좀 그것 좀 뭐 보세요. 음성으로 나오는 소리를 들으니까 마음이 좀 훅 접어는 마음이. 아, 그러셨어요? 네. 시끄럽다고 써붙여놓고 문도 딱 닫아놓고 여자놓고 때리면 그래서 써붙여놓고 아이고 젊은 사람들이 그랬어서 아, 그렇게 버리라고 으아치게 크게 되면 멍멍멍해 그냥 나무 죽었어. 그러셨구나. 그래서 그런 게로 요즘은 조금 덜 아, 그 아버님이 이제 보청기를 하시고 나서 불편함이 좀 많이 해소되셨네요. 이제 하나하나 이렇게 해결이 되니까 아버님이 좀 생활하시기 많이 편안하시죠? 예. 예. 그래서 이제 오늘은 이제 불편하신 거 그거 이제 조정해 드릴 거고요, 아버님.